這个斗六市雲林溪水環境的改善計劃，已經來完成著頂下游佮這个懸掛段的污水的處理，這个水質有明顯的改善。這擺會當看著白靈絲，會當看著紅冠水雞等等的鳥仔類。斗六市雲林溪環境改善工程，為2016年開始整修，這擺已經完成啊。縣長張麗善邀集公所相關的人員，親身行一逝這1600公尺的公園景觀步道。那我們現在進行在第三個階段，也分成上中游、下游。雲林溪環境改善計劃總經費是10億外，工程分做懸掛、污水處理、佮環境景觀等三大階段。只剩下上下游各有兩個景觀標還沒有完成，預計到明年5月的時候會全數來完工。透過整治，會使進行綠美化和社區生態慢慢仔復原，更加會使提供民眾一个休閒運動的環境。 Hello，我是葉明，想要看到更多更及時的新聞內容，請訂閱華視新聞的 YouTube 頻道，並且按讚，開啟小鈴鐺。